그래서 기침을 막을 필요는 없어요. 기침이 나면 기침을 해야 되는 게 맞는 거죠. 역류성 식도염이 있는 경우에도 기침을 할 수가 있어요. 구독, 좋아요, 알림 설정까지. 안녕하세요. 약복계의 김 약사입니다. 기침 때문에 코로나로 오해받을까봐 눈치 보이는데 이런 기침은 왜 나고 어떻게 관리해야 할까요? 기침은 굉장히 자연스러운 몸의 반응이에요. 이물질이 들어오면 이물질을 뱉어내는 과정인 거죠. 기침은 신경이 기도를 자극하거나 이물질이 우리 기도, 폐, 기관지에 들어왔던 이물질을 뱉어내기 위해서 하는 과정인 거죠. 그래서 기침을 막을 필요는 없어요. 기침이 나면 기침을 해야 되는 게 맞는 거죠. 그래서 이러한 기침을 대응하는 법은 가장 중요한 건 원인을 제거하는 거예요. 기침의 원인을 제거해줘야 기침이 없어지게 되는 거죠. 기본적으로는 기침을 많이 하시게 되면 물이나 따뜻한 음료, 꿀물 같은 거 드시면 좋아요. 왜냐면 그런 뜨거운 성분들이 이물질을 조금 녹여주는 역할을 해서 배출을 쉽게 하게 도와주기 때문이죠. 그 다음에 이제 기침약 중에 우리 가래약이라고 하는 거담제 같은 게 있어요. 가래에 있으면 가래라는 이물질이 있으니까 기침을 하게 되잖아요. 우리 거담제 같은 경우에는 그러한 가래 성분을 조금 묽게 해줘요. 그래서 배출이 쉽게 도와주는 성분이에요. 그래서 가래가 배출되게 되면 호흡도 좀 더 편해지고 하게 되는 거죠. 또 그렇게 가래가 없더라도 이렇게 기침이 나는 경우가 있어요. 그러한 경우에는 기침 반사를 줄여주는 기침 자체를 막아주는 약들이 있거든요. 덱스트로 메토르판 성분이란 그런 약들이 있어요. 그러한 약들을 먹어주면 또 기침을 막을 수 있는 거죠. 그리고 만성 기침 같은 거 있는 분들은 특히 담배 피시는 분들이나 좀 연세 있으신 분들 중에는 용각산 같은 거 많이 또 드시기도 하고요. 그러한 약을 적절히 활용해서 기침을 좀 다스릴 수 있을 것 같아요. 보통 약국에 가면 기침약들이 되게 많이 있어요. 그래서 가장 유명하게는 코프 시럽 같은 거 아니면 복합제로 기침약들이 많이 있으니까 심한 경우에 약사님과 잘 상의해서 제품을 선택해서 기침을 좀 관리하면 좋을 것 같아요. 약을 먹어도 기침이 안 멈추는 경우가 있는데 왜 그런 걸까요? 그러한 경우에는 이제 원인을 주로 봐야 되는 경우가 있어요. 첫 번째로 요즘에 굉장히 많은 경우가 역류성 식도염, 역류성 식도염이 있는 경우에도 기침을 할 수가 있어요. 위산이 이렇게 역류가 되다 보면 기도의 신경을 자극해서 기침이 날 수 있는 거예요. 우리 요즘 현대인들이 역류성 식도염 굉장히 많거든요. 그래서 그것 때문에도 기침을 할 수 있다는 거 기억해 주시면 좋을 것 같고, 그 다음에 코가 넘어가는 사람도 있어요. 비염 때문에 코가 넘어가서 기침이 계속 나는 경우도 있어요. 그것도 코가 넘어가서 계속 자극을 해주니까 기침이 나는 거거든요. 그런 경우에는 이 비염을 다스려 줘야 되겠죠. 그 다음에 좀 특이한 경우가 혈압약을 드시는 분들 중에 마른 기침이 나는 경우가 있어요. 그런 경우 약 때문에 나는 거거든요. 혈압약을 바꿨는데 원인이 없는데 기침이 난다. 이러면 약국이나 병원에 문의해 보실 필요가 있어요. 약의 종류에 따라서 부작용으로 마른 기침이 나는 경우가 있기 때문에, 그래서 이러한 원인들을 정확히 파악하고 기침이 멈추지 않을 때는 우리가 잘 알 수 없으니까 진료를 보거나 원인을 잘 파악해야 기침을 잘 다스릴 수 있을 것 같아요. 그러면 이제 병원을 가서 진단을 받아야 할 타이밍은 좀 언젠가요? 사실 기침 같은 경우에는 저는 그래도 빨리 병원에서 진료받는 게 가장 좋은 것 같아요. 특히나 어린아이 그리고 노약자 같은 경우에 폐렴으로 갈 수 있기 때문에 초기부터 적극적으로 치료를 해주는 게 중요하고요. 건강한 사람들 중에 기침 달고 사는 사람들은 아마 본인들이 스스로 잘 관리할 테고요. 그래서 초기에 이제 기침이 나는 경우에 감기도 빨리 다스리면 잘 나을 수 있기 때문에 기침이 나는 경우에는 버티지 마시고 빨리 치료 받으시고 빨리 치료하는 게 빨리 치료할 수 있는 방법이라고 생각합니다.